主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。主耶穌，直接𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有見過你，在世上你，真為你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切出來，講是過年啊，恁樣亂啊過年。哈利路亞！哈利路亞！有精神今下晝夜弟兄姊妹，哈利路亞！拍手分主耶穌上帝。來，弟兄姊妹，𠊎請弟兄姊妹自家行出去講呢，主耶穌恁愛你，主耶穌惜你。來，行出去，哈利路亞！哈利路亞！來，自家來感恩對主耶穌上帝，自家來擎手。哈利路亞！感謝你，主耶穌上帝。𠊎兜儕恁歡喜，今下晝𠊎兜儕歡歡喜喜來敬拜你，來榮耀你，因為你生个主，主耶穌上帝。一時𠊎兜儕敬拜你，一時𠊎兜儕榮耀你，主耶穌上帝。𠊎兜儕相信這个愛分𠊎兜儕，降下分𠊎兜儕，這个發生分𠊎兜儕，感謝你，主耶穌上帝。感謝你个愛，感謝你个恩典，你膏抹𠊎兜儕。感謝你，主耶穌上帝，𠊎兜儕拍手分你，拍響響分你，主耶穌上帝。自家來講，哈利路亞！ 大家起來，自家講，哈利路亞！啊，弟兄姊妹，自家講，自家弟兄姊妹聽，上帝恁惜𠊎，也恁惜你啊！自家个上帝，公平个上帝啊，惜全世界人，阿門。 阿門。 愛準備來讚美上帝，自家齊齊來講，哈利路亞！ 哈利路亞！ 自家開開心心來敬拜自家个耶穌上帝，因為上帝有出來佮自家同在。上帝恁惜𠊎，講弟兄姊妹聽，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。再講一次，上帝恁愛𠊎，上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛熱心傳福音，上帝也惜自家客家人。自家齊齊來講，上帝恁惜𠊎，全世界人。阿們。自家耶穌上帝公平个上帝呀，自家信耶穌上帝个人，佢祝福自家个子女，祝福自家个子孫。耶穌若个愛恁大對𠊎兜儕，耶穌上帝來祝福𠊎兜儕个子孫。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語有影在𠊎个心裡。耶穌若个愛恁大對𠊎兜儕，耶穌上帝來祝福𠊎兜儕个子孫。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語有影在𠊎个心裡。快樂又歡喜，快樂又歡喜，自家相信耶穌上帝。自家子孫有影上帝祝福佢，因為上帝聽出這个話語。無有講無可能，𠊎相信耶穌上帝。快樂又歡喜，快樂又歡喜，自家相信耶穌上帝。自家子孫有影上帝祝福佢，因為上帝聽出這个話語。無有講無可能，𠊎相信耶穌上帝。耶穌若个愛，耶穌若个愛恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕个子孫。𠊎兜感謝你，上帝祝福𠊎身體。上帝个話語有影在𠊎个心裡。快樂又歡喜，快樂又歡喜，自家相信耶穌上帝。自家子孫有影上帝祝福佢，因為上帝聽出這个話語。無有講無可能，𠊎相信耶穌上帝。來講，弟兄姊妹聽，快樂又歡喜，自家相信耶穌上帝。阿們。自家子孫有影上帝祝福佢，因為上帝聽出這个話語。無有講無可能，𠊎相信耶穌上帝。無有講無可能，𠊎相信耶穌上帝。無有講無可能，𠊎相信耶穌上帝。 哈利路亞！ 哈利路亞！無有講無可能，相信你耶穌上帝。哈利路亞，哈利路亞！感謝你，耶穌上帝，有你同𠊎兜同在。弟兄姊妹，𠊎請自家可以慢慢坐轉去。哈利路亞！感謝你，天父阿爸，感謝你个恩典，感謝你个恩愛，你來膏抹𠊎儕。哈利路亞！弟兄姊妹，自家來準備自家个心，自家來增加，自家來增加敬拜自家个上帝，自家來敬拜自家最大个耶穌上帝。哈利路亞！上帝，𠊎來了。一條心，自家來講上帝聽。來到這，𠊎敬拜你，𠊎兜相信你，𠊎兜相信你。上帝有在這，上帝有在這。兜相信你，𠊎兜相信你。上帝有在這，𠊎毋需要來驚，𠊎毋需要來驚，因為有上帝。𠊎毋需要糾結，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。𠊎上帝。感謝你，上帝，你有在這，感謝你，上帝。上帝，𠊎來這，來到這，𠊎敬拜你，𠊎兜相信你，𠊎兜相信你。上帝有在這，𠊎毋需要來驚，𠊎毋需要來驚，因為有上帝。𠊎毋需要糾結，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，齊齊來讚美上帝。𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁企起來讚美自家上帝，哈利路亞。主啊，主耶穌，𠊎儕來讚美你。耶穌，𠊎上帝，你就恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞。自家手擎起來讚美佢。𠊎讚美哈利路亞。耶穌，𠊎上帝，你就恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞。耶穌，𠊎上帝，你就恁奇妙，在𠊎心中裡。你𠊎上帝。哦，你係𠊎兜儕个上帝，𠊎兜來敬拜你。哈利路亞，哈利路亞， 哈利路亞，哈利路亞，奇妙个上帝，哈利路亞，哈利路亞。感謝你，上帝，奇妙个上帝。 感謝 耶穌个上帝，耶穌上帝，哈利路亞。哈利路亞。感謝你，耶穌上帝。哈利路亞。奇妙，奇妙。哈利路亞。感謝你，耶穌上帝。𠊎兜相信今當晝，奇妙个上帝就在你个同在，全能个上帝就同𠊎兜同在。威風个上帝，大能个上帝，來同𠊎兜同在，來到神蹟𠊎兜，𠊎兜相信，𠊎兜來之時，𠊎兜有身體薄弱个，𠊎兜得到強，得到醫治，有發病，有毋自然个，得到身體健康，因為上帝做神蹟分自家。當𠊎兜一讚美，當𠊎兜一讚美，你就相信，這奇妙个手，又來摸觸𠊎兜，又來恢復𠊎兜。感謝你个恩典，感謝你个愛。聖靈，你个膏抹攏總你个子女，膏抹僕人傳你个話，為了𠊎兜齊齊得你个福，透過你个話傳出去个，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。那，阿們就自家來講，哈利路亞。 哈利路亞。 耶穌全能。耶穌惜𠊎。耶穌惜你，你講。阿們。那，拍手分主，拍了自家來請坐，請坐。平安，健康，健康儕拍手分主。感謝主，一隻拜六過隻拜六，自家有樣个熱心，有樣渴慕个心，又來尋主，又來讚美主，這都係上帝个恩典分自家。因為到麼个呢？自家有身體健康，有隻渴慕个心，自家正能來到這裡，有影無？兄弟姊妹，成下有兜人愛來，但係恁多哩哩該該，攔到佢个腳步，攔到佢个思想，攔到佢个心，變來毋成，係無呢？但係今當晝，自家攏總在坐等个，麼个攔自家毋核，這就係上帝个恩典，自家就係得勝个人。阿們。哈利路亞。那，這下這日自家都還本本講到，佢做了分自家得勝个人，得勝又過得勝个人，阿們。做分自家比得勝个人又過得勝。哈利路亞！麼人相信佢得勝个人？相信啊？相信拍手分主囉，啊？佢分自家得勝，比得勝个人又過得勝，毋係講自家行到社會裡底，就無麼个問題，就無經過痛苦，就無經過問題，就無決心、無煩惱，毋係。該本本還能來到自家个生活，還能來到自家个面前，但係自家會知，麼个問題都好，麼个痛苦都好，來到自家个生活中，來到自家个家庭肚，自家本本就係得勝个人。麼人相信儕講哈利路亞。但係呢，因為到自家得勝个人，該都係自家个身份證。阿們。自家得勝个人，毋係講到無問題、無痛苦、無煩惱，正安到得勝，樣人毋係。阿們。因為到恁樣攏總人都曉，係無呢？在當自家有痛苦、有問題、有各樣各樣煩惱、有各樣各樣迫塞，來到自家个家庭，來到自家个生命中，但係自家本本還曉開心，還曉喜樂，心中還有平安，自家還曉講主耶穌个好分人聽，還曉傳主耶穌分人聽，該就係得勝个人。阿們。該得勝个人又過得勝，該係麼儕講若隔壁聽，該就係你了。阿們。係無呢？係講麼个順順好好，兩百分分，麼个好好健康。你講你得勝个，每隻人都得勝。當自家有痛苦，當自家有煩惱，當自家有迫塞，恁多愛對付，自家本本有笑容，毋會該分這痛苦纏下去，自家本本有喜樂，本本心中有平安，還曉傳主耶穌名堂，該正得勝个人。阿們。因為自家身份證就係得勝个人，又過得勝。但係呢，因為上帝耶穌基督做了分自家。阿們。所以自家安到比得勝个人又過得勝，因為佢做了分自家。耶穌基督得勝，自家無去做，自家無去受苦，自家無去釘十架，自家个罪定赦免忒。耶穌釘十架，佢定受苦，但係佢得勝對於攏總一切了，自家領接佢，相信佢自家个救主，所以自家比得勝个人又過得勝，佢做了分自家。阿們。所以自家社會裡行到，有痛苦，有問題，有煩惱，有迫塞，自家本本得勝个人，自家能去對付，自家到出尾一定得勝。講若隔壁知莫退步，係無呢？莫灰心，敢敢前進，但係呢，因為自家tetap贏。阿們，記得無？講若隔壁知你tetap贏。麼人tetap贏？自家tetap贏。哈利路亞！那，這烏下去了啊，𠊎看下來，等下來這，交下來，大聲个交到去，該隻都壞忒了。該大隻壞忒哇，毋曉著啊。你這，早早毋記得交个點鐘生个2 menit烏下去啊，你啊交轉10 menit毋係烏咯。該大隻乜毋好當晝樣摘毋落田，愛換新了到。係啊，發到轉經節，自家得勝，毋係等自家健康健康也安到得勝，該慢慢係得勝了。但係自家有身體毋健康，有喘啊痛痛，頸筋繃繃，腳痠軟痛，自家還本本來聖堂，還本本拜主，還本本來傳福音分人聽，該就係大得勝。阿們。因為自家身份證都得勝。阿們。講若隔壁，你自家身份證得勝。那，然後呢，仰般人自家社會裡行到做一隻得勝个人？因為到時常自家有痛苦，有問題，自家有錢，又講愛得勝，又講愛比得勝，又過得勝，但係還多問題，還多痛苦，還多煩惱，當然有，係摩西早按到麼个了，安慰聚會。係無呢？安慰聚會就生意結束了啊，無問題了啊，該就安慰聚會了。哎，還嘛立，做个安慰聚會。還那回答，他哋講个安慰聚會个道。阿門。Jadi自家鼻空頭還有氣，腳還直行過直直，當然該兜還有來哪，自家在社會世間裡歇到哪，清楚問題還來到自家面前，但係這兜痛苦來到自家面前，自家會知，自家會想，自家已經得勝个人。但係呢，因為主耶穌做了分自家得勝，自家有大壁山，自家有大能个主，自家有奇妙个主，全能个主，牽帶自家，帶自家去得勝。阿門。Jadi自家仰般人做一得勝个人，第一，那，第一，講出來，那，自家个方式，自家答應、反應對於一切个痛苦、一切个問題、一切个煩惱、一切个各樣各樣个擔到个，自家个反應，自家个心中，撇除自家个思想，仰般人來對付一切自家對付个，自家無像普通个人，但係自家愛在頂高裡頭。普通个人碰到問題，哦，好用哦，哦，無辦法哦，苦哦，但係自家愛高高一壓，自家講哈，問題一樣𠊎得勝。雖然有問題，𠊎本本得勝，該就安到頂高一壓。毋好像普通，該就麼个自家个心反應，接攏總你對付个，自家个心接攏總你經過痛苦个，經過煩惱个，經過逼迫个，愛在頂高，毋好佮普通人一樣，該就係得勝个人。阿門。自家看這經節。在這个路加福音8:22節，恁樣人講到，有一日，耶穌佮佢个徒弟，佮佢个學生落一條船，佢講來，自家過岸片煞，來，儕湊个學生就過岸片煞，從這隻湖過岸隻湖，耶穌湊，係無呢？耶穌湊，毋係耶穌共下啦。兄弟姊妹，相信你啊，耶穌佮你共下同在。相信耶穌佮佢个學生共下一條船過岸片煞。第23節恁樣講到，耶穌湊表示一定無問題啦。但係兄弟姊妹會知，耶穌湊佢共條船過岸片煞，問題本本來。這下兄弟姊妹，心中都有耶穌，心中都有聖靈，問題本本會來到自家个生活。同意儕講哈利路亞。阿門。但係呢，因為問題曉來分自家，自家用功去對付這問題，對付這个逼迫，自家个信心增加強，信心增加強。阿門。就信心強，信心強來講，自家這一个，這个金，比方，這个五足个金，佢會叫佢變足金。阿門。變地價。阿門。哈利路亞。耶穌湊，然後當佢兜開船，耶穌在哪睡目。阿門。耶穌睡目，霎一下，大風陣來，該个湖。往擺安以色列个湖毋係細細狹狹哦，恁大个湖啊，有大風陣生下。耶穌共下一條船，又生下風陣來。自家耶穌心中肚裡歇到聖靈，生下乜會來問題，著無？生下有風陣來在自家个生命中，著無？著間，有痛苦，有逼迫，有煩惱，會來到間，生下老公罵毋聽，生下子女罵毋聽，生下老婆罵毋聽，間會間問題嗎？問題間，生下兩百個空空，有咩問題？會買你買該个咩啊？啊？然後今日談，吂，今日還一直毋會吂講到。啊，生下這大風陣，來發風陣，係做麼个？這船落水了，危險又來了。問題來到自家个生活中，問題來到自家家庭肚，問題來到自家个工作，危險，危險，開始浸到了，開始跌苦，跌難了，開始跌忒了生理，開始無生理了，危險了。係無啊？啊，開始危險，佢講啊，因為有水落了哈。問題落自家个生活中，開始危險哦。但係，係講自家無聽，理理解解，自家得勝个人，自家看該一段24。啊，然後佢个學生來湊耶穌城，湊耶穌城，啊，先生，先生，又別个叫師傅，師傅，自家凶哦，忒多。恁樣人个人係有得勝啊？兩人个普通人，問題來，風塵來，忒多，凶哦，死哦。Biasa人kan？ Biasa人見到風塵出船，𠊎問你有出船啊？出船有風塵係仰般啊？水落，落船，風塵夾緊來，凶哦，自家凶哦，恁樣講kan？死哦，自家樣講kan？普通个人，該安到普通个人，jadi今當晝自家愛在普通當中，毋好參加，毋好講死哦，忒多，凶哦。這个學生个padahal佢這班人出緊船个人，牽緊魚个人啊，啊，佢還真講凶哦，忒多。自家生啊，電腦，當時電腦問題怎樣？凶哦！哎喲，看毋到藥醫生講無藥醫哦！哎喲，發到氣哦，凶哦，壞哦！該普通个，攏總人電腦都係恁樣講。但係今當晝𠊎个第一講个麼个？自家係在普通當中，毋好像佢樣人講，自家个心中反應對付一切个問題，愛在當中。講麼个？愛講麼个？哈利路亞！問題來，痛苦來，逼迫來，煩惱來，但係𠊎毋會驚，𠊎tetap得勝，因為有耶穌个同在。愛有樣人反應，個個一樣，正得勝个人，分明，分明𠊎講麼个？哈利路亞！分明再講哈利路亞！𠊎分明，𠊎個個一樣。哈利路亞！哇！該普通个人，你要電腦病，哎喲，凶啊，腰骨拉到好死啊，頸筋繃到凶啊！普通个㗎，係無呢？感謝主，連叫𠊎恁少聽人稱，𠊎聽佢發病，表示你兜sama個一樣个，知若个身份證了。得勝，又過得勝个人了，毋係像普通樣稱了，電腦問題，電腦痛苦，著嗎？哈利路亞！然後，幾多節了？幾多節了？第24啊，24節講麼个？啊，所以這个門徒來搣佢䟘，先生，先生，別儕，上帝，上帝，別儕，䟘佢分䟘个，佢講麼个？䟘个？Tahan个風意思核啲个，哎，恁樣，恬！水啊，夾緊來啊，恬！核啲恁樣哈，印尼話講核啲，唐話毋好講，係𠊎講，講自家唐話，恬！水恬！風恬！結果佢个妹妹講麼个？風、水、个島都平平靜靜。阿們。啊，你第一，上帝教自家麼个？第一，有問題，有痛苦，有煩惱，心中先放定來。心中思想先放穩來，放定來，毋好亂去樣。但係呢，有主个這个同在，毋好亂，一亂亂出禍。哈哈。理由，對的，耶穌到哪恬？風、水，恬緊。講若隔壁个，毋需要請風水先生。但係呢，風、水驚我耶穌，還請佢來咩？他做無，毋係風水。他請耶穌禱告，風、水，耶穌講恬，恬定。來，三個台，風、水，耶穌坐來个，佢順服耶穌个命令。人像真係看甲節行下入毋節。那，然後佢講佢到底，若个信心在哪位啊？這問題在哪位啊？若个信心在哪位？有問題有痛苦了，若个信心在哪位？該懶，該像普通个人一樣，上一壓咯，該若信心正看到咯。阿們。等於上一壓，這个問題毋係問你若信心在哪位，因為你上一壓了，得勝个人就過得勝了。阿們，哈利路亞。然後咩，佢兜驚佮奇怪死了，驚嘛奇怪死了。但係佢驚嘛佮奇怪呢？佢講佢分命令，這風佮水都順服佢。係啊，taat kan，風佮水都順服佢，佢兜試著奇妙，試著奇怪，但係風水會順服佢命令。上帝耶穌基督全能造天造地，風水聽佢命令。哇，全能个主，風水遵從耶穌个話。自家接受了耶穌，自家有樣个能力。阿們！哈利路亞！自家毋係去到該大海个風水點，若心中肚裡有風湧，你兜毋平安，有大風，有問題，有湧，有問題湧，風問題湧，迫塞煩惱个在你心肚裡咧，你可以命令佢心中肚个風水點。毋相信啊？啊，有問題你就答佢，風水問題痛苦，在心中肚裡个，會搣𠊎危險个，會搣𠊎沉个，點，佢聽若命令。阿們！分明就拍手分主。哈利路亞！該就係自家个心反應對若个問題，對若个痛苦，愛上一壓，毋好佮普通人一樣。普通人一樣辛苦哦，凶哦，無藥醫哦，無救星哦。但係自家上一壓个人，有耶穌个同在，問題來，風湧來，痛苦來，點在心中肚裡，自家得勝个人。但係因為自家相信耶穌基督个同在，个接受个，佢个能力降下分你。阿們！阿們！接到儕講哈利路亞！哇，撇撇強！也你自家相信，心中肚个風湧，能夠自家命令佢點。耶穌基督命令正當該兜看到个風湧，自家命令看毋到个風湧，在心中肚裡試著个，該係麼風湧？問題、痛苦、煩惱、迫塞，各樣各樣个風湧在心中肚裡。命令佢，耶穌基督名，點！一定佢點得到。阿們！啊，所以你愛相信佢，毋好分耶穌基督若个信心在背。啊，這都毋好。𠊎信心有裡肚，𠊎相信一定點。哈利路亞！第二，仰般人來自家做隻行這个世間社會个日子，做隻得勝个人。第二，自家个心中个答應，愛仰般人反應對於一切。第二，揚出來，毋好灰心，毋好灰心。Jangan tawar hati，佢寫kuatir。毋好冷淡若心，也毋好灰心，毋好激心，佢寫咯。將就講落去，係啊，毋好冷淡若心，因為若心冷淡，你灰心，變成你驚，若个下手出去，變若信心弱忒。所以毋好有灰心在心中肚裡，對於你問題來到若生活中，痛苦來到若生活中，病痛來到若生活中，毋好灰心。但係呢，因為自家知，自家有全能个主。阿們！哈利路亞！頭先人佮一隻兄弟發，佢个婦道人發病，但係佢無試著佢有病，佢醫院肚還一樣樣尋佢，尋知，有兜人發著病，醫院肚，哎喲，凶哦，慘哦，翹死老公哩哩該該啊！但係佢真心，佢看，哦，這病係麼引起，哦，這病係麼个，係麼个，啊，樣人。但係呢，因為佢知有上帝佮佢同在，講過，佢命會到這段，佢知佢去位，阿們！哈利路亞！該就係得勝个人，有個得勝，毋會分這問題病痛控制著，自家控制佢，自家過一壓，自家心中答應，所以若个心中毋好有擔心，毋好有灰心，毋好有冷淡个心。阿們！講若隔壁知，毋好有冷淡个心，佮毋好有灰心，對於一切你對付个。係講你對付你灰心冷淡，你看該經節仰般講自家知，箴言書Amsal24第10。佢个經節講自家知啊，係講若心冷淡，當你迫切之時，當你痛苦之時，你無力量，若个力量十分細，若个問題大來了。但係因為若心灰心，若心又冷淡，你灰心，若心中灰心來講，若个力量弱忒、細忒，問題大起來，你對佢毋贏哦。分明？經節講自家知樣个呀。那，然後來講，你看，仰般人自家也毋好灰心，這个經書啊，往擺這約書亞1第9，你看，約書亞1第9節。啊，到第1節講下去，第1節講下去，這个約書亞跈摩西往擺，帶以色列人落迦南地，上帝請出分佢強強个泥，好好个泥，該兜肥肥種麼个都生到肥肥強強。但係這个摩西佢一說一哩下，𠊎帶一隻朋友，帶你兜儕過上帝个請出个，𠊎吂落到這隻上帝請出个島，𠊎先死忒。換過佢帶，當然佢會驚哦，係無呢？哇，你兜恁橫聽，毋係講你比方下，毋係你兜橫聽下，恁會反對，反對𠊎，佢間弟弟佢跈𠊎。啊，約書亞間弟弟，比方你啊，你隻間弟弟佢跈𠊎，你兜一拖也反對𠊎，一拖也念念念罵𠊎。啊，也你𠊎死忒，佢帶你兜落，落上帝請出个人島，當然佢會驚哦，係無呢？但係這个經節講佢知，然後佢講，這𠊎个僕人死忒了，這个上帝講話分這个約書亞，佢講第2節，你講，第2節，𠊎个僕人已經過世了，佢講，這下你愛準備正，愛來過這个約河，這儕過過恩儕，你帶這攏總這个民族過恩片儕，佢講，過去做麼？因為佢講，你也會得若腳步掉到个，啊，該个泥就係分你。上帝也請分自家了，平安快樂攏總佢請分自家，這下帶人落哈。也你自家來心中，會記得毋好有灰心，對有問題，對有痛苦。這个約書亞，這个兄弟過世來講，親像佢心中都會有驚，會有冷淡个心，會有灰心。所以這个上帝佢知，這个心毋夠強，毋夠狠。第9節，你看佢交代佢麼个？第9節啊，你看，這个上帝又交代了約書亞，那係毋係𠊎已經命令了分你講你知，若个心放強來放穩來，佢講，心放強放穩，毋好驚，也毋好冷淡若心，因為𠊎上帝毋識放忒你。上帝佮你同在，你去到位都好，佢佮你同在，牽帶你到後尾。這个上帝講分這約書亞知，這約書亞个心愛冷，愛冷淡，無就驚灰心，準了驚哦，會驚哦。上帝知這心，佢講你莫驚，莫冷淡這心。𠊎講了你知，命令分你了，你帶這班人過恩儕，因為這个泥若腳步掉到該就係若了，若腳步在位得踏到就係分你个了。上帝請恁多分自家。自家攏總愛掉到踏到，自家信心愛有到該，自家接到。阿們。哈利路亞！也你自家心，莫有冷淡，莫有灰心，莫有顫，莫有驚，因為上帝知這約書亞驚，佢反講知，係毋係𠊎講你知，佢若心放強放穩來，莫驚，莫冷淡，莫熱心，因為上帝佮你同在，帶你過恩儕，自家這社會裡歇到，若麼个痛苦攔你，麼个迫切攔你，麼个煩惱攔你，上帝聖靈佮你同在，帶你接這个平安，帶你接這个恩典，好好个，攏總个準備正分自家，心毋好冷淡，毋好灰心，上帝準備正得勝个分自家。阿們。所以自家基督徒，毋好半頭路灰哩哩，冷淡冷忒，驚忒，顫，灰心，毋好。行到出尾，徛到出尾，自家一定得到最好个。阿們。哈利路亞！可能今下自家半頭在半路裡底，會有痛苦，會試著吂得到上帝請出个。𠊎愛講兄弟姊妹聽，該到了，該接到了。阿們！像𠊎腳步要落到了，落到迦南地了。過忒這个耶利哥都落了，過忒這个問題攔你都落了。所以愛有自家个心，答應這个問題，反應這个問題，毋好冷淡，毋好灰心。阿們！分明儕講哈利路亞！𠊎希望兄弟姊妹接得到這第二段係麼个𠊎講个，接到？阿們！哈哈，接到這第三段呢。第三段揚出來。那，時常自家个師母也有講，相信上帝，佮自家放在自家个生命，全下信在上帝个去，毋相同。講𠊎相信上帝，恁多人也相信，但係毋敢交託佢个生活，或者佢个生命，相信就分上帝差。曉接到？相信上帝，人家講，嘴裡講，攏總人恁多人恁該講，𠊎相信上帝，係無呢？佮這个，𠊎个生命中，𠊎个行動，攏總𠊎相信，交分上帝，相信就佢，一樣啊，佮頭先个講个，毋一樣个。那，自家愛相信上帝，全信佢，自家个生活中，自家个生命中，自家个行動，攏總全信佢。大家全信佢个順服佢个命令，愛照佢个經節來行，加上按到自家生命中、生活中全下信就分佢，係講打正信來講，時常自家愛得到上帝請出分自家个。但係呢，因為你打正相信，你試看有一个經節恁樣人講到。Yakobus 2:19。佢講：你相信一隻上帝，好，memang本身，恁多人相信全能个主，造天造地，都係一隻主，係無呢？啊，都係一隻主，擺好樣，但係邪靈邪靈都相信這个上帝。Yakobus 2:19說个，邪靈都相信。佢乜到Yosua，Yakobus。邪靈都相信，但係佢兜顫啊，相信都驚啊。佢啊，相信有上帝，都佢顫，聽過耶穌个名，聽過上帝。你問你隔壁，你聽過上帝，你相信會顫嗎？會驚嗎？無驚，反對都有呢，反抗都有呢，係啊。但係邪靈顫啊，聽過上帝个名，自家聽過上帝个名，耶穌有𠊎心中，還反抗，係啊，邪靈還顫啊。講你隔壁聽，你強過邪靈，你惡不過邪靈。係啊，邪靈還gemetar啊！佢驚啊，顫啊，看到上帝啊，自家毋驚，罪一樣樣掃人去，毋好做一樣樣掃人去，berarti你能過邪靈。相信上帝，大家人講相信，十分分別生人，佮自家全心就自家个生活中分上帝，十分人，爭十分人，講一個別的爭十分人。仰般人𠊎做个傳道分你，這下你搭一趟飛機，先叫用飛機去到巴生，你相信這pilot能夠載你去啊？載你到去啊？相信kan？那，恁樣个信了，你敢？該搭係kan爆炸，berarti你敢坐這趟飛機，你相信這pilot咯？曉能帶你去啦？那，還有个，𠊎這想到，該下𠊎坐一趟車，上場等等个動，有班人坐𠊎車，sama个先生啊，講仰上等等也溜，叫，哎，𠊎搭飛機你敢，你坐𠊎車你毋敢相信𠊎，你敢敢相信𠊎咯？𠊎叉叉手咧，係無啦？愛想仰般相信𠊎咯？啊？自家相信主就係仰般哦，敢敢相信佢，佢能帶自家去最好个、最得勝个。阿門。你相信pilot飛機帶你，該本日在印度還搭海啊，爆炸，係無啦？你相信supir坐車禍上還會傷害啊？相信耶穌，若生命交出个，相信佢聽佢話，一定無傷害你，一定好个。阿門。仰會相信啊？分明啊？自家个感情啊，交託分佢啊。但係𠊎知自家做隻基督徒，下下毋敢全信上帝个話，毋敢照佢命令行，講若隔壁知，𠊎知知麼人。係無呢？恁多樣人間，毋敢全信佢間。那，𠊎該本日有該討論人，啊，有隻人搞出把戲。李石山壁過到溫片山壁，一條索去過，過一條索咧出把戲，撇撇響个世界有知个。李片石去過到溫山，你都相信𠊎能過溫山無？去問佢，sama看佢有單人，相信，𠊎。你看𠊎過這條索，東安條過溫山，你都相信啊？𠊎練慣了，𠊎時常過了，你都相信𠊎？相信！欸，拍手相信𠊎過。那，𠊎過這隻間，你看𠊎翻到講到溫山，你都相信啊？相信！那，𠊎過。𠊎過到了，兩儕，因為𠊎時常過慣个了，練捌了15鐘个就過了。那，你都相信𠊎？那，你樣个問你，哪儕敢跈𠊎過个？𠊎把佢背囊咧，係儕敢？過這條索，吂愛講我這等。𠊎相信無人敢相信𠊎，𠊎把你過溫山間，安全過溫山。當下無人拍手。毋敢相信𠊎，能帶你過溫，係無呢？毋敢相信𠊎，大山啦，跌下去，打搭樣人。所以你都毋敢相信，𠊎能夠帶你都過，你都毋敢𠊎。但係𠊎反問有隻人，也儕敢相信，有隻細伙敢相信，隻細伙上來，幫𠊎見到人過。𠊎帶著佢過溫片山，又帶佢下轉，但係佢會相信啊？𠊎帶佢來過哪？因為𠊎厥爸，𠊎帶佢過關。自家个天阿爸，耶穌基督，麼个路佢能帶你過？相信若个生命分佢，打搭你挺安全，無傷害你，毋會跌落無啦。阿門。講若隔壁知，相信若个生命全下分上帝。莫單淨信信信信，嘴裡講，愛全信，全下生命信就分佢，敢照佢話行，佢帶你過這條索，過去，佢帶你過這條路，過去，一定無跌落山無啦哈。阿門。相信。𠊎做了三個傳道，講分你兜了，特別去講𠊎做个，你也過出來，還分明，你都厲害過寫咧。搞笑。哈利路亞。那，耶穌講了約書亞知，𠊎已經講了你知，攏總片石迦南地，𠊎分你嘛。若腳著个到該就係若个了。你放強若个心，放穩个若个心，若个思想，若个心中順服，相信𠊎个命令，相信𠊎講出个話，你一定過得穩煞，能夠搶穩迦南地个泥，該就係若个了。阿門。自家相信上帝，就係仰人，今節教自家麼个，就愛照佢話行。Jangan khawatir，毋好愁，但係時常自家有愁忒咯。係無呢？毋好愁若食，毋好愁若用，毋好愁若著，但係，哎喲，恁薄了啊，毋知曉做還有無啊？有愁，有驚，係無呢？恁多人愁緊。愁理慘過。耶穌講毋好愁，佢講毋好驚，𠊎佮你同在，但係自家生活裡行到，你自家天肚裡行到，成下又會驚，本來驚死，時常个驚死，呀，人沓沓會有驚，但係𠊎个驚个意思，毋好分這驚纏到，毋好分佢控制到，自家會控制這驚，係講自家一隻人無驚就凶哦。行到10個樓，你盡行盡行盡走哦，係無呢？因為無驚，自家盡愛有驚，但係𠊎个意思，自家毋好分這驚纏到。阿門。社會裡歇到，毋好分這驚纏到。人講傳染病，哎喲，恁多，驚嗎？驚好驚，毋好分佢纏到。阿門。哈利路亞！相信耶穌佢个同在，有耶穌个保佑，聽佢話，照佢命令行，分明儕，行來，拍手分主！哈利路亞！耶穌全能，聽佢話去行，一定得勝个路有好得。哈利路亞！大家齊齊來拜主，一條心向上帝个去。 自家齊齊一條心講上帝，耶穌上帝恁好，耶穌上帝每日係對自家都係恁好。哈利路亞。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你，耶穌上帝恁好。耶穌上帝恁好。 最好个上帝，大家同在。 耶穌上帝恁好。 佢毋識離開个兄弟姊妹，毋識講無睬自家，每日對自家恁好，每日看顧自家，每日大家同在。 𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎讚美哈利路亞。上帝，𠊎恁愛你，𠊎讚美你，𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎讚美哈利路亞。上帝，𠊎恁愛你，𠊎讚美你，𠊎讚美你，上帝，𠊎敬拜你，上帝